హాయ్ ఫ్రెండ్స్, ఇది N90 మాస్క్. ఇవి ఏంటంటే ఇది డస్ట్ వెళ్ళకుండా మాస్క్ మాట. ఇది మొత్తం 3 టైపులు ఉంటాయి. ఈ ఫిట్టర్స్ వాళ్ళు పెట్టుకుంటారు. ఏంటంటే అది కొంచెం సూపర్వైజింగ్ చేసిన వాళ్ళు ఇది పెట్టుకుంటారు. అన్నీ సేమే, కాకపోతే డస్ట్ అంతా వెళ్ళదు. వెల్డింగ్ కొట్టడానికి మాత్రం ఈ మాస్క్ కాదు. ఈ ఫిల్టర్స్ వస్తాయన్నమాట. ఫిల్టర్స్ వచ్చినప్పుడు ఇంక ఇలా ఉంటుంది. దీనికి ఫిల్టర్ అటాచ్ చేసి ఇలా పెట్టుకోలేదు. ఇది గ్యాస్ ఇది ఇంకేం వెళ్ళదు. అదైతే డస్టే ఓన్లీ. ఇది గ్యాస్కి మొత్తం అన్నిటికి ఫిల్టరింగ్ అయ్యి ఉంటుంది. మనకి హెల్త్కి బాగుంటుంది. ఇది ఫిల్టరు, దానికి అటాచ్డ్ అవ్వాలి. ఆ మాస్క్ ఇది వీక్లీ 1 టైం మార్చాలి.